హలో వీవర్స్, వెల్కమ్ టు విజయాస్ మంత్ర ఛానల్. ఈరోజు కంచి ఇడ్లీ ఎలా చేయాలో తెలుసుకుందాం. ముందుగా కావాల్సినవి మినప్పప్పు, బియ్యము. గ్లాస్ మినప్పప్పుకి గ్లాస్ బియ్యము విడివిడిగా నానపెట్టుకోవాలి. కనీసం 4 గంటలు నానపెట్టాక 1కి 2 సార్లు కడగండి బియ్యాన్ని, పప్పుని. ఆ తర్వాత గ్రైండర్లో ఫస్ట్ మినపప్పు వేసుకోండి. మినప్పప్పు కొంచెం కచ్చా పచ్చాగా నలిగింది అని అన్నాక మాత్రమే బియ్యం వేసుకోండి. లేదా బియ్యమైనా ఫస్ట్ వేసుకోవచ్చు, బియ్యం కొద్దిగా నలిగినాక మినప్పప్పు వేసుకోవచ్చు. అంతేకాని 2 అట్ ఎ టైం రుబ్బకండి. ఎందుకంటే ఈ ఇడ్లీకి పిండి సాఫ్ట్గా ఉండకూడదు, కచ్చా పచ్చాగా ఉండాలన్నమాట. ఇది రుబ్బడంలోనే దీని యొక్క టేస్ట్ అంతా ఉంటుందండి. బాగా ఫైన్గా రుబ్బేసామనుకోండి అంత టేస్ట్ రాదు. అండ్ మరీ గట్టిగా పలుకుగా రుబ్బామంటే మనకు అరగదు. సో మధ్యంగా ఉండాలి. అందుకే నేను ఎలా రుబ్బాలో కూడా చూపించాల్సి వస్తుంది వీడియోలో. ఒక్కసారి గమనించండి, ఎందుకంటే నేను చేసిన మిస్టేక్స్ మీరు చేయకూడదు కదా, అందుకని మీకు అలా వివరంగా చెప్తున్నాను. ఈ వీడియో కొంచెం లెంతీగా అనిపించవచ్చు, కానీ ఇది ఆరోగ్యానికి చాలా మంచిదండి. ఇందులో మనం అల్లం వేసుకుంటాము, సొంఠ వేసుకుంటాము, మిరియాలు, జీలకర్ర, నెయ్యి అన్నీ వేసుకుంటాము. ఇవన్నీ కూడా మనలో ఇమ్యూనిటీ పెంచడానికి చాలా మంచిది. వర్షాకాలంలోనూ చలికాలంలో తింటే మనకి జలుబు అలాంటివి ఏం రాకుండా ఉండటానికి మనకి హెల్ప్ అవుతుంది. ఇది పిల్లలైనా పెద్దలైనా ఎవరైనా చాలా బాగా ఇష్టంగా తింటారండి. ఒక్కసారి దీని టేస్ట్ చూస్తే చాలు. దీనికి కాంబినేషన్లో ఎర్రకారం అని ఒకటి చేస్తారు. అది కూడా ఎలా చేయాలో మీకు డిస్క్రిప్షన్లో మెన్షన్ చేస్తాను. ఒకవేళ మీకు అది అందుబాటులో లేకపోతే కారపొడి అయినా సరే వేసేసుకోవచ్చు, ఏం పర్వాలేదు. ఇప్పుడు నేను చూసారా మినపప్పు నలిగిపోయింది నాకు. నేను బియ్యం కూడా వేసేసి పెట్టేశాను. అది కనీసం ఒక 10 నిమిషాలు, కనీసం ఒక 2-3 గంటలు పక్కన పెట్టాలి. ఈలోపు దాంట్లో వేసుకోవడానికి మిరియాల పొడి, సొంఠి, జీలకర్ర, ఈ 3 కొంచెం కచ్చపచ్చగా దంచి పెట్టుకోండి. తర్వాత పోపు దాన్ని పెట్టుకొని దాంట్లో నెయ్యి వేయండి. నూనె మాత్రం అస్సలు వాడకండి, మనకి రుచే రాదు. నెయ్యే వాడండి. మీరు పిండి రుబ్బి పెట్టుకున్నది కనీసము 1 గంట నుంచి 3 గంటలు బయట ఉండాలండి. ఎంత బాగా పులిస్తే అంత రుచి అన్నమాట. వర్షాకాలం అనుకుంటే 4-5 గంటలు బయట ఉంచండి. కాదు బాగానే ఎండలు ఉన్నాయనుకుంటే ఒక 2-3 గంటలైనా చాలు. మామూలు దోసపిండిలాగా ఈ పిండి ఏమీ బాగా ఏమంత పొంగదనమాట. మామూలుగా పొంగుతుంది, మీకు అర్థమవుతుంది పొంగింది అని. బాగా 1కి 3 ఒదుగ్గా అట్లా ఏమీ రాదు, కానీ పొంగుతుంది అంతే. సో నేను ఇక్కడ తాలింపుగా నెయ్యి పెట్టుకున్నాను. నెయ్యి కాగిపోయింది. ఇందాక దంచి పెట్టుకున్నవన్నీ కూడా వేసేసాను. అవి వేగినాక కరివేపాకు కూడా వేసుకోండి, చాలా బాగుంటుంది. అన్నీ ఈ తాలింపు అంతా తీసేసి మనం ఆ పిండిలో కలిపి పెట్టుకోవాలి. ఈలోపు పిండిని మనం రెడీ చేసుకుందాం. పిండి మనం ఆల్రెడీ రుబ్బి ఒక 3 గంటలు బయట పెట్టేసి ఉన్నాం కాబట్టి దీనికి ఇంకొకటి కావాలి. ఇంకొక పదార్థం ఏంటంటే పెరుగు. పెరుగే దీంట్లో కలుపుకోవాలన్నమాట. సహజంగా మనం ఇడ్లీ పిండి, దోశ పిండిని మనం పిండిలాగా చేసుకోవాలనుకున్నప్పుడు నీళ్లు పోసి కొద్దిగా పలచగా కలుపుకుంటాం కదా, కానీ దీన్ని అలా కలుపుకోకూడదు. రుబ్బుకునేటప్పుడే మనం కొంచెం గట్టిగానే రుబ్బుకుంటాము. ఆ తర్వాత పొంగాక ఇంకొంచెం గట్టిగా అవుతుంది. ఆ గట్టిగైన పిండిని మనకి ఎంతైతే కావాలో అంత ఒక చిన్న గిన్నెలోకి తీసుకొని దానికి తగ్గ పెరుగు వేసుకోండి. గట్టి పెరుగైనా సరే పర్వాలేదు, కొంచెం పెరుగు లూజ్గా ఉన్నా పర్వాలేదు, కానీ మజ్జిగ మాత్రం వేసుకోకండి. పెరుగు వేసుకొని ఉప్పు కూడా వేసుకొని కలుపుకోండి. సోడా ఉప్పు అలాంటివి కూడా ఏమీ అక్కర్లేదు, మామూలుగా ఉప్పే వేసుకోండి. ఎక్కువ పెరుగు వేసుకున్నా మీకు బాగా మృదుగా వస్తాయి, ఉడకటానికి టైం పడుతుంది. సో మరీ ఎక్కువ పెరుగు కూడా వేసుకోవద్దు. దీనికి కొలతగా చెప్పాలి అంటే మీరు గ్లాస్ పిండి, అంటే పొంగినాక అంత రెడీ అయిన పిండి గ్లాస్ తీసుకుంటే 3/4 గ్లాస్ దాకా పెరుగు పడుతుంది. 1/2 నుంచి 3/4 గ్లాస్. అది మీ పెరుగున్న గట్టితనం బట్టి తెలుస్తుందండి. ఇప్పుడు మీరు చూడండి, ఒకసారి గమనించండి నేను ఎలా కలుపుకున్నానో. అలా ఇడ్లీ పెట్టుకునే మాదిరిగా కలుపుకోవాలి. మరీ గట్టిగా ఉండకూడదు అని చెప్పి మరీ లూజ్గా కూడా ఉండకూడదు. అలా మొత్తం ఈ తాలింపు అంతా నేను దీంట్లో కలిపేసుకున్నాను. ఇంకా ఉప్పు కూడా వేసుకుంటాను. ఉప్పు కూడా చూసుకొని వేసుకోండి. అన్నీ చక్కగా కలిపి ఒక 10 నిమిషాలు పక్కన పెట్టండి. పెరుగులో మనం ఇప్పుడే కదా వేసి కలిపాము, పెరుగు అంతా ఆ పిండికి పట్టి ఆ పుల్లదనం రావాలి కదా, అందుకని కనీసం ఒక 10 నిమిషాలు పక్కన పెట్టండి. ఈలోపు మనం గ్లాసెస్
అన్నీ ఒకేలాగా ఉన్న సైజు గ్లాసెస్ తీసుకోండి. గిన్నెల్లో అయితే ఇవి టేస్ట్ చక్కగా రాదండి. గ్లాసులు అయితేనే చాలా బాగా వస్తుంది. అవి నిలువుగా ఉండే గిన్నెలు ఏవైనా సరే నిలువుగా నిటారుగా ఉన్న గిన్నెలో ఈ పిండి పెట్టినట్టయితే మనకి కరెక్ట్గా కంచి ఇడ్లీ ఎలా అయితే అనిపిస్తుందో ఆ రుచి కరెక్ట్గా వస్తుంది. ఇప్పుడు మైసూర్ బోండాలో మైసూర్ ఉండనట్టే కంచి ఇడ్లీ కూడా కంచి ఏమి ఉండదు కానివ్వండి. కానీ ఈ ఇడ్లీలు కాంచీపురం అనే ఊర్లో చాలా ఫేమస్. అందుకని దీనికి కంచి ఇడ్లీ అని పేరు వచ్చిందండి. మీరు ఎప్పుడైనా తమిళనాడులో కొన్ని దేవాలయాలకు వెళ్ళినట్టయితే అక్కడ మీకు ఇది ప్రసాదంగా అమ్ముతారు. దీనికి ఒక కారపొడి లాంటిది సైడ్ ఇచ్చేసేసి అమ్ముతారు. అద్భుతంగా ఉంటుందండి. అది ఒక్కసారిగా ట్రై చేసేయండి, మీరు టేస్ట్ మళ్ళీ మళ్ళీ తింటారు మీరు. అండ్ ఇది మ్యాక్సిమం ఒక 2-3 తిన్నామంటే మనకి కడుపు నిండిపోతుంది, చాలా మంచిది. ముఖ్యంగా ఇదండి తమిళనాడు సైడ్ వాళ్ళు ప్రయాణానికి వెళ్తున్నప్పుడు ఇది పెట్టుకుంటారండి. అంటే ఇప్పుడు ట్రైన్ జర్నీ మనకు ఒక 2-3 రోజులు ఉంది, ఏం వండుకొని వెళ్ళాలి, ఏదైనా వండుకున్నా పాడైపోతుంది కాబట్టి ఇది చక్కగా ఇడ్లీలు పెట్టేసుకొని ఉంటారండి వాళ్ళు. 2 రోజులైనా సరే ఇవి బయట ఉన్న చెడిపోవు. అందుకని ఇది మ్యాక్సిమం జర్నీలకి వాడతారనమాట. సో ఇలా నేను చూపించినట్టు గ్లాస్లో చక్కగా నెయ్యి వేసుకొని గ్లాస్ లోపలంతా కూడా నెయ్యి పూసుకొని ముప్పావు భాగం వరకు మాత్రమే పిండి పెట్టుకోండి. అంటే ఒక గ్లాస్లో 75% పోర్షన్ మాత్రమే మనం పిండి పెట్టుకోవాలి. నిండా పెట్టేసుకుంటే పిండి పొంగిపోయి బయటకు వచ్చేస్తుంది, వృధా అయిపోతుంది మనకి ఇడ్లీ. సో నేను చూపించినట్టే ఆ గ్లాసెస్లో ముప్పావు భాగమే పెట్టుకోండి. ఆ తర్వాత వాటిని ఇంట్లో ఇడ్లీ పాత్రలు ఉంటాయి కదా, ఇడ్లీ పాత్రలో చక్కగా నీళ్ళు పోసుకొని పెట్టుకోండి. మరిన్ని నీళ్ళే పోయండి. అంటే మీరు పెట్టే ఆ గ్లాస్కి కనీసం పావు వంతైన నీళ్ళు ఉండాలి. సో అలా చూసుకొని పెట్టుకోండి. పెట్టి స్టవ్ వెలిగించాక కరెక్ట్గా చెక్ చేసుకోండి. 15 నిమిషాలు ఖచ్చితంగా పడుతుంది. హై ఫ్లేమే పెట్టుకోవచ్చు, స్లో మీడియం కూడా అవసరం లేదు. చక్కగా హై ఫ్లేమే పెట్టుకోండి. కానీ కరెక్ట్గా 15 నిమిషాలు పడుతుంది. మీరు మధ్యలో కూడా తీసి చెక్ చేయాల్సిన అవసరం లేదు. కానీ 15 నిమిషాల తర్వాత మాత్రం ఒక్కసారి చెక్ చేయాల్సి వస్తుంది. ఎందుకంటే మీరు పెట్టిన గ్లాస్ సైజుని బట్టి ఇడ్లీ ఉడికే టైం మారుతుంది. మినిమం అయితే 15 నిమిషాలు కావాలి. ఇప్పుడు నా దగ్గర ఉన్న వాచ్లో 10:40 అయింది కాబట్టి ఇట్లా నేను చూస్తున్నాను. ఇప్పుడు మీరు చూసారా ఇడ్లీలు అలా పొంగి చక్కగా పొట్ట పగిలినట్టు మధ్యలో అలా విచ్చుకున్నాయి చూసారా, అలా. అది కూడా మళ్ళీ చెక్ చేయాలండి. మీరు ఏదైనా స్పూన్ ఏదైనా గుచ్చి చూడండి, దానికి లోపల పిండి ఏం అతుక్కోకుండా వచ్చింది చూసారా, అలా. అప్పుడైతేనే మీకు ఇడ్లీ ఉడికినట్టు లెక్క. ఇడ్లీ ఉడకంగానే అయిపోదండో, ఇది తీసే ప్రాసెస్ కూడా ఒకటి ఉంది. కొద్దిగా చల్లారాక అలా మనం పొడిస్తే అలా ఇడ్లీలు అలా గ్లాసుల్లో నుంచి అలా దిగిపోతాయి చూసారా. చూడటానికి ఎంతో బాగున్నాయి కదా, తింటే ఇంకా అద్భుతంగా ఉంటుందండి. దీనికి ఎర్రకారం కాంబినేషన్ ట్రై చేస్తారు కదూ, ఆరోగ్యానికి చాలా మంచిది. థ్యాంక్స్ ఫర్ వాచింగ్ మై ఛానల్. కైండ్లీ సబ్స్క్రైబ్.